로빈 후드와 그의 부하들은 숲으로 들어가 버렸다 이 돈과 반지 그리고 고운 코트는 어떻게 할까? 우리는 돈이 필요하지 않다 우리는 좋은 반지와 좋은 옷들은 필요가 없다 우리는 이런 것들을 가난한 사람들에게 줄 것이다 몇몇 가족들은 굶주리고 있다 어떤 사람들은 많이 구멍난 옷을 입고 있다 그날 밤 로빈 후드와 그의 부하들은 조용히 노팅업 마을로 살금살금 들어갔다 그들은 돈과 반지 그리고 고운 외투를 들고 있었다 그들은 노팅험의 가난한 사람들에게 모든 것을 줘버렸다 로빈 후드와 그의 메리맨들은 부자들로부터 빼앗았다 그들은 결코 가난한 사람에게서 훔치진 않았다 그들은 그들 자신을 위해서는 아무것도 가지고 있지 않았다 그들은 가난한 사람들에게 모든 것을 나누어 주었다 어느 날 로빈 후드와 그의 메리맨은 노팅험 도로 위에서 저글러를 만났다 당신은 어디로 가고 있습니까 결혼식장으로 가고 있습니다 누구의 결혼식입니까 말라세시 마리온 부인과 돈키스터의 노저 형입니다 뭐라구요 그 누군 노저 형이요 메이드 마리온은 나의 연인입니다 우리는 말라세스로 가야만 하겠습니다 로빈 후드와 저글러는 말라세스로 향해 출발했다 로빈 후드와 저글러가 마라세스로 가고 있습니다 스무 명의 메리맨이 그들을 뒤따랐다 스무 명의 메리맨이 그들을 뒤따랐다 마라세스로 가고 있습니다 말라세스에서 저글러와 그 가수는 성으로 들어갔다 At Mawa Set the Jaguar and the Singer entered the castle At Mawa Set the Jaguar and the Singer entered the castle 그들은 큰 홀로 들어갔다. They went into the great hall. 결혼식 하객들은 모두 홀에 있었다. All the wedding guests were in the hall. All the wedding guests were in the hall. 로빈 후드의 부하들은 성문 밖에서 기다렸다. 로빈 후드의 부하들은 성문 밖에서 기다렸다. 로빈 후드는 결혼식 하객들을 위해 노래를 불렀다. 저글러는 공과 큰 고리를 저글링을 했다. 손님들은 박수를 쳤다. 로빈 후드는 그 거대한 호를 둘러보았다. 그는 메이드 마리온을 찾고 있었다. 하지만 그는 그녀를 어느 곳에서도 찾을 수 없었다. 결혼식 시간이다. 메이드 마리온은 어디 있지? 홀 안에 있던 사람들 모두 주위를 둘러보았다. 아무도 마리온을 보지 못했다. 로저경은 다시 외쳤다. 메이드 마리온 어디 있니? 결혼식 시간이다. 마리온은 나타나지 않았다. 마리온은 나타나지 않았다. 그녀는 큰 홀 안에 없었다. 하인들이 그녀를 찾으러 갔다. 그들은 성의 모든 방을 들여다보았다. 그들은 정원을 찾아보았다. 그들은 심지어 포도주 저장고 안을 들여다보기도 했다. 아무도 메이드 마리온을 찾을 수 없었다. 로빈 후드와 저글러는 성 밖으로 뛰쳐나갔다. 마리온을 찾아봐야 한다. 로빈 후드, 그의 부하 20명과 적을 란은 성 안을 샅샅이 뒤쳤다. 그들은 성 근처 숲 속을 뒤쳤다. 그들은 마리온을 찾을 수 없었다. 로빈 후드는 슬펐다. 로빈 후드가 슬펐다. 그는 메이드 마리온을 찾을 수 없었다. 그녀는 사라졌다. 로빈 후드가 슬펐다. 로빈 후드가 슬펐다. 로빈 후드가 슬펐다. 부하들이 그를 따라갔다. 로빈 후드가 슬펐다. 로빈 후드가 슬펐다. 로빈 후드가 슬펐다. 그는 고개를 숙이고 있었다. 갑자기 그는 자기 앞 저 멀리에 있는 누군가를 보았다. 당신 누구입니까? 그 낯선 사람은 대답하지 않았다 로빈 후드는 길을 따라 달렸다 당신은 누구죠? 누구세요? 라고 낯선 사람이 물었다 로빈 후드는 깜짝 놀랐다 그 낯선 사람은 메이드 마리온이었다 당신 나 모르겠소? 난 로빈 후드입니다 로빈, 바로 당신이군요 나는 당신은 알아보지 못했어요 당신은 초록색 옷을 입고 있지 않군요 당신은 노래 부르는 사람의 옷을 입고 있잖아요 왜 서우드 숲으로 가는 길에 있는 것이에요? 왜 서우드 숲으로 가는 길에 있는 것이에요? 왜 서우드 숲으로 가는 길에 있는 것이에요? 나는 그 늑은 로저 형과 결혼할 수 없었습니다 그래서 나는 도망쳤습니다 나는 로빈 후드의 처우드 숲의 메리맨과 함께하고 싶습니다 그러면 나는 매우 행복할 것이고 나의 모든 사람들도 행복할 것입니다 I will be very happy then and all my men will be happy too I will be very happy then and all my men will be happy too 서우드 숲에 온 것을 환영합니다 메이드 마리온 Welcome to Sherwood Forest 메이드 마리온 Welcome to Sherwood Forest 메이드 마리온 그래서 메이드 마리온은 서우드 포리스트에 있는 로빈 후드와 합류했다 곧 그녀와 로빈 후드는 결혼했다 Soon she and Robin Hood were married Soon she and Robin Hood were married 있습니다 aspo檢èse 추 Lyon And she also and if she said The Falls is Man she and Robin Hood were married so that the girl fromециan 감사합니다. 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 감사합니다.